พี่น้องครับ ฝนตกแฮงครับ นี่ครับ ไปกับพรานรีจอยครับ มื้อนี้พรานรีจอยสิพาไปไต่กบ ว่าซั่นว่า ไปลุ้นกันเด้อพี่น้องเด้อ ไปครับ พุ้นนะ เขียดตาทางล่างอยู่พี่น้องเอ้ย โอ้ย นั่นล่ะ อยู่หม่องจอดละ นี่ ตัวหนึ่งครับนี่ เห็นบ่ พี่น้องเห็นบ่ครับนี่ เสร็จโจร หมอบลงเดี๋ยวนี้ ห้ามหนีนะ เนี่ย นี่ครับ เจอไฟพิฆาต เห็นไหมครับ เจอไฟพิฆาตเข้าไป หมอบ อย่าหนีนะ นี่ เจ็ดครับ ไปทางครับ นี่ อีกตัวหนึ่ง อู้ พี่น้องก็บ่เห็นนำดอกเด้อ เดี๋ยวสิตอนจับติถ่ายให้เบิ่งเด้อพี่น้องเด้อ นี่ครับ หมอบเดี๋ยวนี้ เจอไฟพิฆาตเข้าไป หมอบอย่างเดียวครับ บ่มีเต้นหนีครับ นี่ เห็นบ่นี่ จับเอานิ่มๆเลย ใส่กระสังเลยครับ บ๊อบ นี่ตัวหนึ่ง เขาหมู่อยู่นี่ หมอบเดี๋ยวนี้ หมอบ จงหมอบลง นี่ครับ เห็นป่ะพี่น้อง ป๊อบ นี่ ใส่ของครับ ป๊อบ เนี่ย นี่ครับ ใส่อีกอะ ยังมาตาทับหลาบอยู่เมื่อกี้ ครับ พ้อปลาดุกบืนครับ นี่ครับ เห็นปะ นี่ครับ เห็นปะพี่น้อง โอ้ มาแล้วเด้อ มื้อนี้เด้อ นี่ครับ ไต่เขียด พ้อปลาดุกบืน ใส่แล้วเนาะบ่นี่ โอ้ หาก่อนเด้อครับเด้อ ลงน้ำแล้ว ผลงานเมื่อคืนครับ โอ้ หลงบ้านพี่น้องเอ้ย นี่ พอได้อยู่ นี่ครับ ได้กบ 10 กว่าตัวอยู่ครับนี่ ครับ เดี๋ยวผมเทให้เบิ่งเด้อพี่น้องเด้อ ครับ ผลงานเมื่อคืนครับ โอ้ ได้สักตัว หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 10 กว่าตัวอยู่ครับ ทั้งกบทั้งปลา ปลาก็ได้ นี่ครับ โอเค โอเคครับ